హలో హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమోలో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు వీడియో ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు ఇక్కడ ఒక షేప్ ఉంటుంది ఫ్రెండ్స్. ఈ షేప్ని ఫొటోస్ చేంజ్ చేసుకోవాలంటే చేసుకోవచ్చు. 1:1లో మీ ఫొటోస్ని కట్ చేసుకోండి. 1:1లో ఎట్లా కట్ చేస్తారంటే నేను చెప్తాను ఫ్రెండ్స్. ప్లస్ ఐకాన్ ఇక్కడ 1:1 అని ఒక రేషియో ఉంటుంది, అది సెలెక్ట్ చేసి ఒక ఫోటోని సెలెక్ట్ చేసుకోండి. ఏదైనా ఈ ఫోటో ఉందనుకో, ఇది ఫిల్ కంపోజిషన్ ఏరియా చేసి దీన్ని షేర్ ఐకాన్ మీద క్లిక్ చేసి ఈ ఫోటో పిఎన్జీ లాగా కన్వర్ట్ చేసుకోండి. ఇట్లా కన్వర్ట్ చేస్తే సేవ్ ఇట్లా వస్తుంది ఫ్రెండ్స్. ఇట్లా చేసుకోండి. సో మొత్తం 5-6 ఫొటోస్ చేసుకొని బ్యాక్ వచ్చి ఇప్పుడు బీట్ మార్క్ ఓపెన్ చేస్తే ఈ షేప్ని ఎడిట్ చేద్దాం. ఇప్పుడు షేప్ మీద క్లిక్ చేసి ఎడిట్ గ్రూప్. ఇప్పుడు కింద ఫోటో ఉన్నది కదా ఫ్రెండ్స్, ఈ ఫోటోని ట్యాప్ చేసి కలర్ అండ్ పిల్లోకి వెళ్ళి ఇక్కడ న్యూ ప్రాజెక్ట్ ఉన్నది కదా, దాన్ని టచ్ చేస్తే ఫొటోస్ వస్తాయి. సో దాంట్లో ఈ ఫోటోని సెలెక్ట్ చేసుకోండి. ప్లస్ ఐకాన్ కొట్టేస్తే ఫోటో ఆటోమేటిక్గా వచ్చేస్తుంది ఫ్రెండ్స్. సో దీని లోపల ఇంకో గ్రూప్ ఉంటుంది, దీన్ని క్లిక్ చేసి ఎడిట్ గ్రూప్లోకి వెళ్ళి ఇక్కడ ఫొటోస్ చేంజ్ చేయాలి. దీనికి కూడా సేమ్ ప్రాసెస్. అదే రేషియోలో ఉన్న ఫొటోస్ని ఫోటో టచ్ చేసి కలర్ అండ్ ఫిల్లోకి వెళ్ళి ఇక్కడ న్యూ ప్రాజెక్ట్లో మీకు నచ్చిన ఫొటోస్ యాడ్ చేసుకోవచ్చు ఇట్లా. సో మొత్తం కంటిన్యూగా సేమ్ చేసుకోండి ఫ్రెండ్స్. అన్ని అర్థమైంది కదా ఫ్రెండ్స్ ఎలా చేయాలో. ఇప్పుడు బ్యాక్ వస్తే ఇట్లా వస్తుంది ఫ్రెండ్స్. సో ఇలా వస్తుంది. ఇప్పుడు మనం ఫొటోస్ పెడతాం. సో దానికోసం ప్లస్ ఐకాన్ మీడియా, ఇక్కడ ఈ ఫోటో మీద ట్యాప్ చేసి 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా కంటిన్యూగా లాస్ట్ వరకు చేసుకోండి ఫ్రెండ్స్. ఒక ఫోటో మిస్ కాకుండా మెల్లగా లాస్ట్ వరకు చేసుకోండి. ఇట్లా 1 by 1 ఫొటోస్ యాడ్ చేసుకోండి. ఇలాంటి ఫొటోస్ కావాలంటే చెప్పండి, నేను టెలిగ్రామ్లో పోస్ట్ చేస్తాను ఫ్రెండ్స్. ఇలా ఫొటోస్ మొత్తం చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇట్లా. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చి సో ఫ్రెండ్స్, షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్ 4 ఫొటోస్ ఉంటాయి. ఫస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి ఓన్లీ 4 ఫొటోస్ ఇక్కడ ఫస్ట్ ఫోటో వదిలేసి సెకండ్ ఫోటో నుంచి పేస్ట్ చేసుకోండి. 1, 2, 3 and 4 4 ఫొటోస్కి యాడ్ చేసుకోండి. జస్ట్ 4 ఫొటోస్ మాత్రమే. 4 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకొని బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇక్కడ నుంచి 5 సెకండ్ 2 మిల్లీ దగ్గర నుంచి యాడ్ చేసుకోవాలి. 5 సెకండ్ 2 మిల్లీ దగ్గర ఈ ఫోటో నుంచి యాడ్ చేసుకోండి. ఫస్ట్ ఈ ఒక ఫోటో యాడ్ చేసుకున్నారు కదా, 3 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో, ఇట్లా 3 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో. ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. 3 ఫొటోస్ వదిలేసి ఒక ఫోటోని
పేస్ట్ చేసుకోండి. ఇట్లా కంటిన్యూగా లాస్ట్ వరకు చేసుకోండి. షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే 5 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర నుంచి ఈ ఫొటోస్ని యాడ్ చేసుకోండి. 2 ఫొటోస్ యాడ్ చేసుకోండి. ఓన్లీ 2 ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. లాస్ట్ వరకు సేమ్ ప్రాసెస్. 2 ఫొటోస్ వదిలేసి 2 ఫొటోస్ యాడ్ చేయాలి. 2 ఫొటోస్ వదిలేసి 2 ఫొటోస్ యాడ్ చేయాలి. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే చేసుకోండి. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు ఈ లాస్ట్ ఫోటోని దీన్ని కాపీ చేసుకొని ఇక్కడ బిట్ మార్క్ ఓపెన్ చేస్తే ఫస్ట్లో ఒక ఫోటో ఉంటుంది, ఆ ఫోటోని యాడ్ చేసుకోండి. ఈ ఫోటోని యాడ్ చేసుకోండి. సో మళ్ళీ 6 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ లాంగ్ ఫోటో ఉన్నదిగా, ఈ లాంగ్ ఫోటో నుంచి చివరి వరకు 1 బై 1 యాడ్ చేసుకోండి. ఇట్లా కంటిన్యూగా ఒక ఫోటో వదలకుండా 1 బై 1 లాంగ్ ఫొటోస్ యాడ్ చేసుకోండి. కన్ఫ్యూజ్ కాకుండా 1 బై 1 యాడ్ చేసుకోండి ఫ్రెండ్స్. చివరి వరకు సేమ్ ప్రాసెస్. సో ఇప్పుడు వీడియో కంప్లీట్ అయిపోయింది కదా. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.